안녕하세요, 도합입니다. 네, 오늘은 제가 쇼핑몰에서 레더맨 멀티툴을 하나 구매를 해서 한번 소개를 해드릴까 합니다. 이 제품은 유튜브에 많은 소개 글이 올라와 있더라고요. 근데 뭐 제가 구매를 했으니까 한번 소개를 해드릴게요. 이렇게. 케이스는 이렇게 오고요. 제품은 스쿼드 PS4 레더맨 제품이고요. 멀티툴 하면 레더맨 유명한 걸로 알고 있는데, 그리고 이게 좀 키체인 형태, 작은 형태라 제가 주머니에 놓고 다니기에 편할 것 같아서 구매를 했습니다. 이게 저희가 국내 쇼핑몰에서 한 4만 5천 원 정도 가격에 구매를 했고요. 네. 케이스는 이 안에 레더맨이 들어가 있었고요. 뒤에 그 설명 간단하게 있네요. 네. 이렇게 돼 있고, 케이스는 그리고 네. 좀 하나씩 보게 되면은, 이게 레더맨 제품을 제가 처음 받고 손에 느낀 점은 유격이 없어요. 네, 아주 견고하고, 네, 빈틈이 없다고 그래야 되나요? 네, 그런 느낌이 딱 들더라고요. 네, 사이즈도 아담하고, 네. 구성을 보면은 가운데를 이렇게 벌리면은 이렇게 집게가 있고요. 네. 네, 가운데 스프링은 없는데, 여기 이렇게 잘 벌어지고, 네, 나름 견고해 보입니다. 네. 일단은 뭔가 유격이나 이런 것 때문에 좀 엉성하다는 느낌은 전혀 안 들고요. 역시 레더맨이라 좀 틀리다 그런 느낌. 그다음에 이 느낌상 어떤 어긋나거나 그런 거는 전혀 없습니다. 가운데 부분이 약간 이렇게 요 부분이 들어가 있어서 이렇게 손으로 잡았을 때 느낌이 딱 좋아요. 예. 그런 것도 신경을 써서 이 부분을 좀 약간 이제 들어가게 지금 구성을 했습니다. 안에 구성을 보면은 나이프고요. 나이프는 견고하게 잘 만들어져. 날도 잘 서 있고요. 제가 이거를 한 2주 정도 사용을 했습니다. 제가 이거 박스 언박싱 할 때, 예, 그 테이프 자를 때 지금 주로 사용하고 있고요. 항상 주머니에 넣어가지고 다니고요. 이렇게 나이프가 있고요. 칼날이 있고요. 그 옆부분에는, 역시, 이거 줄칼이라고 그러나요? 예. 갈 수 있는 것들. 제가 용어를 정확하게 몰라서 거의 있고요. 이것도 사용을 해봤는데, 네, 웬만한 쇠도 갈아버리더라고요. 그 반대편에는 이거 일자 드라이버 작은 거고요. 이쪽 편을 보면은 일자 드라이버가 좀 약간 큰 거. 그 다음에 여기 병을 딸 수 있는. 그 다음에 반대편은 이렇게 가위가 있어요. 가위가 이렇게 있습니다. 한번 가위를 잘라볼까요? 이렇게 해서 네. 역시 레더맨 이게 가위도 중간에 뭔가 이렇게 종이가 씹히거나 이런 유격을 전혀 두지 않고 아주 신경 써서 만든 것 같아요. 딱 잡는 순간 잘 잘리겠거나 하는 그런 느낌이 들고요. 이렇게 해도 튼튼할 것 같아요. 역시 세세한 것까지 신경을 많이 쓴 것 같다 그런 느낌이 들더라고요. 이렇게 구성이 되어 있습니다.
근데 전체 구성은 이렇게 아무래도 사이즈가 작다 보니까 이렇게 필요한 것만 딱 넣어놨고요. 일단은 뭐 열쇠고리에 달고 다녀도 뭐 무리가 없을 정도의 사이즈고요. 네. 항상 주머니에 놓고 유용하게 쓸 수 있는 제품인 것 같습니다. 그리고 다시 한번 말씀드리지만 진짜 견고하고 짱짱하다고 그래야 되나요? 예. 빈틈이 없어 보여요. 예. 네, 레드맨 스카우트 PS4 이렇게 로고도 있고요. 혹시 뭐 이 정도 키체인 형태의 이런 멀티툴을 혹시 뭐 생각하고 계시다고 하면은 이거 추천드리고 싶습니다. 네. 네, 뒤에 부분에도 여기 레드맨 이렇게 글씨가 써져 있고요. 잘 보이려나 모르겠지만. 네. 디자인도 이쁘고 네. 마음에 듭니다. 네, 한번 뭐 구매하실 의향이 있으면 한번 고려해 보시기 바랍니다. 네, 지금까지 레드맨 스쿼트 PS4 언박싱 진행했습니다. 감사합니다.